আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি সিদ্ধ আলু দিয়া মজার একটা নাস্তা বানাইরাম। এখানো নিছি সিদ্ধ আলু, মেজারমেন্ট কাপে 1 and half cup. আলুরে সিদ্ধ করি আমি মাশ করি আনিছি। এখন অ্যাড করমু 1 teaspoon chilli flake, half teaspoon salt add করছি। 2 table spoon fresh coriander, করিয়ান্ডারে আমি খুব ছোটো ছোটো করিয়া কাটিয়া নিছি। 3 table spoon cornflour, ভালা করিয়া মিক্স করিয়া নিমু। সিদ্ধ আলুর মজার স্ন্যাক রেডি। দেখউক্কা, খুব ক্রাঞ্চি অইছে। যত খাইবা তত ভালা লাগে। দেখো, প্রত্যেকটা ফুলিয়া ডবল অই গেছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনে ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম রহমতুল্লাহ।